އައްސަލާމު ޢަލައިކުމް. الحمد لله. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم. މިރޭ ރަމަޟާން މަހަށް ތައްޔާރުވުން މި މައުޟޫޢުގެ މައްޗަށް އައްޝޭޚް އިބްރާހިމް ފަރީދު އަޙްމަދު ދެއްވާ ދަރުސް އަޑުއެއްސުމަށް ވަޑައިން ތިއްބެވި އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުން، އަދި މި ދަރުސް ޓީވީގެ ޒަރީޢާއިން ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ މި ބޭއްވިގެންދާ ދަރުހަކީ ވޭތުވެދިޔަ އަހަރުއްސުރެ ފެށިގެން ތިނަދޫ ކައުންސިލުން ހިންގާ ދީނީ ޕްރޮގްރާމްތައް އެއް ނަމެއްގެ ތެރޭގަ ހިންގުމަށްޓަކާ އުފައްދާފާ ޤަޞީދާ ޕްރޮގްރާމުގެ ސިލްސިލާގެ ތެރެއިން މިއަހަރަށް ކަނޑައެޅިފާ ޕްރޮގްރާމުގެ ތެރެއިން ދެވަނަ ޕްރޮގްރާމް. މިއަހަރުގެ ފުރަތަމަ ޕްރޮގްރާމަކީ ކުރީ އަހަރެކޭވެސް އެއްފަދައިން ޒުވާން މުދިމުން ތަމްރީނު ކުރުމަށް ހިންގަމުންދާ ޕްރޮގްރާމެއް. އިރާދަކުރެއްވީތީ މިއަހަރު ޕްރޮގްރާމުގެ ޖުމްލަ 18 ކުއްޖަކު ބައިވެރިވެ، އެކުދިން ތަމްރީނު ކުރުމުގެ މަސައްކަތް މިރަށަށް ނިސްބަތްވާ ދެ ޝޭހެއްގެ އެހީތެރިކަމާއެކު އަދި އޭގެ އިތުރުން މާލޭގެ ތިބޭ ބައެއް ޢިލްމުވެރިން މެދުވެރިކޮށް، އެ ދަރިވަރުންނަށް އެކަމުގެ މައުލޫމާތު ހިއްސާ ކުރުކޮށް، އެ ޕްރޮގްރާމް ވަރަށް